सर्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहिनो దేవి దుర్గే దేవి నమోస్తుతే. ఆది పరాశక్తి మనకు మహాలక్ష్మి రూపంగా, మహాదుర్గగా, మహాసరస్వతిగా మనం ఆరాధిస్తూ ఉంటాం. ఇచ్ఛాశక్తి, క్రియాశక్తి, జ్ఞానశక్తి, ఈ ముగ్గురమ్మల దివ్య ఆశీస్సులుంటే అష్టైశ్వర్యాలు, సకల శుభాలు కలుగుతాయి. అటువంటిది ఆ అమ్మ, అమ్మలగన్న అమ్మ అనేక రూపాల్లో మనకు దర్శనమిస్తున్నారు. మనకు వేదిక మీద శృంగేరి శారదా పరమేశ్వరిగా, ఏడుపాయల వనదుర్గాదేవిగా, బల్కంపేట ఎల్లమ్మగా, చార్మినార్ భాగ్యలక్ష్మి అమ్మవారుగా, మీరాలం మండి మహాకాళిగా, గాజుల రామారం చిత్తారమ్మగా, బోడుప్పల్ నిమిషాంబికాదేవిగా, ప్రొద్దుటూరు కన్యకా పరమేశ్వరి అమ్మవారుగా వేదికపై కొలువు తీరి ఉన్నారు. ఆయా క్షేత్రాల నుంచి వేంచేసినటువంటి అర్చక వరేణ్యుల్ని కోటి కుంకుమార్చనను ప్రారంభించవలసిందిగా మనవి. ఓం శ్రీమన్మహాగణాధిపతయే నమః. శ్రీ మహాసరస్వత్యై నమః. శ్రీ గురుభ్యో నమః. హరి ఓం. అమ్మ, అందరూ రెండు చేతులు పైకెత్తి నమస్కార ముద్ర పెట్టి అమ్మలగన్నయమ్మ ఆ జగన్మాతలందరూ కూడా మనల్ని అందరినీ అనుగ్రహిస్తున్నారు. అమ్మవార్లను ఒక్కసారి ధ్యానం చేసుకోండి. ఓం దుర్గే కాత్యాయనీ దేవి శాంభవి శంకర ప్రియే మయా భక్త్యా కృతాం పూజా గృహాణత్వం పరం దుర్గే స్మృతా హరసి భీతిమశేష జంతోః స్వస్థే స్మృతా మతిమతీవ శుభాం దదాసి దారిద్ర్య దుఃఖ భయహారిణికాత్మదన్య సర్వోపకారకరణాయ దయార్ద్రచిత్త నమో దేవ్యై మహాదేవ్యై శివాయై సతతం నమః. నమః ప్రకృత్యై భద్రాయై నియత ప్రణతా స్మృతా. ఒక్కసారి రెండు చేతులు పైకెత్తి నమస్కార ముద్ర పెట్టి అమ్మవారి ధ్యానాన్ని అందరూ ముక్త కంఠంతో చెప్పండి. ఓం ఓం దుర్గే దుర్గే కాత్యాయని కాత్యాయని దేవి శాంభవి శాంభవి శంకర ప్రియే శంకర ప్రియే మయా భక్త్యా మయా భక్త్యా కృతాం పూజా కృతాం పూజా గృహాణత్వం గృహాణత్వం పరమేశ్వరి పరమేశ్వరి జగదీశ్వరి. జగదీశ్వరి. శిరస్సు వంచి అమ్మవార్లకు నమస్కారం చేసుకోండి. మీ అందరి వద్ద పూజా ద్రవ్యములు, కుంకుమ, అమ్మవారి విగ్రహములున్నాయి. భక్తులందరూ స్వయంగా అందరూ కలిసి భక్తితో కుంకుమార్చన జరుపుతూ ఉండండి. ఓం శ్రీమాత్రే నమః అనే మంత్రాన్ని అందరూ అంటూ ఉండండి. కుంకుమను సమర్పణ చేస్తూ ఉండండి. ఈ మూడు వేళ్లతో ఇక్కడ అమ్మలగన్నయమ్మలు జగన్మాతలకి కుంకుమార్చన జరుగుతూ ఉంటుంది. ఓం ప్రకృత్యై నమః. ఓం శ్రీమాత్రే నమః. ఓం వికృత్యై నమః. ఓం శ్రీమాత్రే నమః. ఓం విద్యాయై నమః. ఓం శ్రీమాత్రే నమః. ఓం సర్వభూతహితప్రదాయై నమః. ఓం శ్రీమాత్రే నమః. ఓం శ్రద్ధాయై నమః. ఓం శ్రీమాత్రే నమః. ఓం విభూత్యై నమః. ఓం శ్రీమాత్రే నమః. ఓం సురభ్యై నమః. అమ్మ, అందరూ అనాలి శ్రీమాత్రే నమః అని ముక్త కంఠంతో చెబుతూ కుంకుమార్చన చెయ్యండి. పరమాత్మికాయై నమః. ఓం శ్రీమాత్రే నమః. ఓం వాచ్యై నమః. ఓం శ్రీమాత్రే నమః. ఓం పద్మాలయాయై నమః. ఓం శ్రీమాత్రే నమః. ఓం పద్మాయై నమః. ఓం శ్రీమాత్రే నమః. ఓం శుచయే నమః. ఓం శ్రీమాత్రే నమః. ఓం స్వాహాయై నమః. ఓం శ్రీమాత్రే నమః. స్వధాయై నమః. ఓం శ్రీమాత్రే నమః. సుధాయై నమః. ఓం శ్రీమాత్రే నమః. ఓం ధన్యాయై నమః. ఓం శ్రీమాత్రే నమః. ఓం హిరణ్మయ్యై నమః. ఓం శ్రీమాత్రే నమః. ఓం లక్ష్మ్యై నమః. ఓం శ్రీమాత్రే నమః. ఓం నిత్యపుష్టాయై నమః. ఓం శ్రీమాత్రే నమః. ఓం విభావర్యై నమః. ఓం శ్రీమాత్రే నమః. ఓం ఆదిత్యై నమః. ఓం శ్రీమాత్రే నమః. ఆదిత్యై నమః. ఓం శ్రీమాత్రే నమః. దీప్తాయై నమః. ఓం శ్రీమాత్రే నమః. ఓం వసుధాయై నమః. ఓం శ్రీమాత్రే నమః. వసుధారణ్యై నమః. ఓం శ్రీమాత్రే నమః. కమలాయై నమః. ఓం శ్రీమాత్రే నమః. కాంతాయై నమః. ఓం శ్రీమాత్రే నమః. కామాక్ష్యై నమః. ఓం శ్రీమాత్రే నమః. క్రోధసంభవాయై నమః. ఓం శ్రీమాత్రే నమః. అనుగ్రహపరాయై నమః. ఓం శ్రీమాత్రే నమః. బుద్ధయే నమః. ఓం శ్రీమాత్రే నమః. అనఘాయై నమః. ఓం శ్రీమాత్రే నమః. హరివల్లభాయై నమః. ఓం శ్రీమాత్రే నమః. అశోకాయై నమః. ఓం శ్రీమాత్రే నమః. అమృతాయై నమః. ఓం శ్రీమాత్రే నమః. దీప్తాయై నమః. ఓం శ్రీమాత్రే నమః. లోకశోక వినాశిన్యై నమః. ఓం శ్రీమాత్రే నమః. ధర్మ నిలయాయై నమః. ఓం శ్రీమాత్రే నమః. కరుణాయై నమః. ఓం శ్రీమాత్రే నమః. లోకమాత్రే నమః. ఓం శ్రీమాత్రే నమః. పద్మప్రియాయై నమః. ఓం శ్రీమాత్రే నమః. పద్మహస్తాయై నమః. ఓం శ్రీమాత్రే నమః. పద్మాక్ష్యై నమః. ఓం శ్రీమాత్రే నమః. పద్మసుందర్యై నమః. ఓం శ్రీమాత్రే నమః. పద్మోద్భవాయై నమః. ఓం శ్రీమాత్రే నమః. పద్మముఖ్యై నమః. ఓం శ్రీమాత్రే నమః. పద్మనాభప్రియాయై నమః. ఓం శ్రీమాత్రే నమః. రమాయై నమః. ఓం శ్రీమాత్రే నమః. పద్మమాలాధరాయై నమః. ఓం శ్రీమాత్రే నమః. రమాయై నమః. ఓం శ్రీమాత్రే నమః. దేవ్యై నమః. ఓం శ్రీమాత్రే నమః. పద్మిన్యై నమః. ఓం శ్రీమాత్రే నమః. పద్మగంధిన్యై నమః. ఓం శ్రీమాత్రే నమః. పుణ్యగంధాయై నమః. ఓం శ్రీమాత్రే నమః. సుప్రసన్నాయై నమః. ఓం శ్రీమాత్రే నమః. ప్రసాదాభిముఖ్యై నమః. ఓం శ్రీమాత్రే నమః. ప్రభాయై నమః. ఓం శ్రీమాత్రే నమః. చంద్రవదనాయై నమః. ఓం శ్రీమాత్రే నమః. చంద్రాయై నమః. ఓం శ్రీమాత్రే నమః. చంద్రసహోదర్యై నమః. ఓం శ్రీమాత్రే నమః. చతుర్భుజాయై నమః. ఓం శ్రీమాత్రే నమః. చంద్రరూపాయై నమః. ఓం శ్రీమాత్రే నమః. ఇందిరాయై నమః. ఓం శ్రీమాత్రే నమః. ఇందుశీతలాయై నమః. ఓం శ్రీమాత్రే నమః. ఆహ్లాదజనన్యై నమః. ఓం శ్రీమాత్రే నమః. పుష్ట్యై నమః. ఓం శ్రీమాత్రే నమః. శివాయై నమః. ఓం శ్రీమాత్రే నమః. శివకర్యై నమః. ఓం శ్రీమాత్రే నమః. ఓం సత్యై నమః. ఓం శ్రీమాత్రే నమః. ఓం విమలాయై నమః. ఓం శ్రీమాత్రే నమః. విశ్వజనన్యై నమః. ఓం శ్రీమాత్రే నమః. పుష్టయై నమః. ఓం శ్రీమాత్రే నమః. దారిద్ర్యనాశిన్యై నమః. ఓం శ్రీమాత్రే నమః. ప్రీతిపుష్కరిణ్యై నమః. ఓం శ్రీమాత్రే నమః. శాంతాయై నమః. శ్రీమాత్రే నమః. శుక్లమాల్యాంబరాయై ఓం నమః. శ్రీమాత్రే నమః. శ్రియై నమః. ఓం శ్రీమాత్రే నమః. భాస్కర్యై నమః. ఓం శ్రీమాత్రే నమః. బిల్వనిలయాయై నమః. ఓం శ్రీమాత్రే నమః. వరారోహాయై నమః. ఓం శ్రీమాత్రే నమః. యశస్విన్యై నమః. ఓం శ్రీమాత్రే నమః. వసుంధరాయై నమః. ఓం శ్రీమాత్రే నమః. ఉదారాంగాయై నమః. ఓం శ్రీమాత్రే నమః. హరిణ్యై నమః. ఓం శ్రీమాత్రే నమః. హేమమాలిన్యై నమః. ఓం శ్రీమాత్రే నమః. ధనధాన్యకర్యై నమః. ఓం శ్రీమాత్రే నమః. సిద్ధయై నమః. ఓం శ్రీమాత్రే నమః. శ్రైన సౌమ్యాయై నమః. ఓం శ్రీమాత్రే నమః. శుభప్రదాయై నమః. ఓం శ్రీమాత్రే నమః. నృపవేష్మగదానందాయై నమః. ఓం శ్రీమాత్రే నమః. వరలక్ష్మ్యై నమః. ఓం శ్రీమాత్రే నమః. వసుప్రదాయై నమః. ఓం శ్రీమాత్రే నమః. శుభాయై నమః. ఓం శ్రీమాత్రే నమః. హిరణ్యప్రాకారాయై నమః. ఓం శ్రీమాత్రే నమః. సముద్రతనయాయై నమః. ఓం శ్రీమాత్రే నమః. జయాయై నమః. ఓం శ్రీమాత్రే నమః. మంగళాదేవ్యై నమః. ఓం శ్రీమాత్రే నమః. ఓం విష్ణువక్షస్థలస్థితాయై ఓం నమః. శ్రీమాత్రే నమః. ఓం విష్ణుపత్న్యై నమః. ఓం శ్రీమాత్రే నమః. ప్రసన్నాక్ష్యై నమః. ఓం శ్రీమాత్రే నమః. నారాయణ నమః. ఓం శ్రీమాత్రే నమః. దేవ్యై నమః. ఓం శ్రీమాత్రే నమః. సర్వోపద్రవవారణ్యై నమః. ఓం శ్రీమాత్రే నమః. నవదుర్గాయై నమః. ఓం శ్రీమాత్రే నమః. మహాకాళ్యై నమః. ఓం శ్రీమాత్రే నమః. బ్రహ్మ విష్ణు శివాత్మికాయై నమః. ఓం శ్రీమాత్రే నమః. త్రికాలజ్ఞాన సంపన్నాయై నమః. ఓం శ్రీమాత్రే నమః. భువనేశ్వర్యై నమః. ఓం శ్రీమాత్రే నమః. శారదా పరమేశ్వర్యై నమః. ఓం శ్రీమాత్రే నమః. అమ్మా రెండు చేతులు పైకెత్తి నమస్కార ముద్ర పెట్టి చెప్పండి. ఓం ఇచ్ఛాశక్తి ఇచ్ఛాశక్తి జ్ఞానశక్తి జ్ఞానశక్తి క్రియాశక్తి క్రియాశక్తి స్వరూపిణి స్వరూపిణి మహాకాళి మహాకాళి మహాలక్ష్మి మహాలక్ష్మి మహాసరస్వతి మహాసరస్వతి బాలా బాలా త్రిపుర సుందరి త్రిపుర సుందరి రాజరాజేశ్వరి రాజరాజేశ్వరి దేవదేవేశ్వరి దేవదేవేశ్వరి భువనేశ్వరి భువనేశ్వరి అంబికే అంబికే చండికే చండికే దుర్గే దుర్గే పరమేశ్వరి పరమేశ్వరి జగదంబాయై జగదంబాయై నమో నమః. నమో నమః. శిరస్సు వంచి నమస్కారం చేసుకోండి అమ్మవార్లకి. చంద్రాం హిరణ్మయీం లక్ష్మీవేదో మమ తాం భవావహ జాతవేదో లక్ష్మీమనవగామినీ యస్యాం హిరణ్యం విందేయం గామశ్వం పురుషానహం అశ్వపూర్వాం రథమధ్యాం హస్తినాథ ప్రబోధినీం శ్రియం దేవీముపక్వయే శ్రీర్మా దేవీ దుషసాం కాంసోస్మితాం హిరణ్యప్రాకారమార్ద్రాం తృప్తాన్ తర్పయంతి పద్మే స్థితాం పద్మవర్ణాం తామిహోపక్వయే శ్రియం చంద్రాం ప్రభాసాం యశసా జ్వలంతీం శ్రియం లోకే దేవజుష్టాముదారాం తాం పద్మినీమీం శరణమహం ప్రపద్యే లక్ష్మీర్మే నశ్యతాం త్వాం వృణే ఆదిత్యవర్ణే తపసోధిజాతో వనస్పతిస్తవ వృక్షోధబిల్వः తస్య ఫలాని తపసా నదంతు మాయాంతరాయాశ్చ బాహ్యా అలక్ష్మీः ఉపైతు మాం దేవ సఖः కీర్తిశ్చ మణినా సహ ప్రాతర్భూతోऽస్మి రాష్ట్రేऽస్మిन् కీర్తివృద్ధిं దదాతు మే క్షుక్తివాసామలాం జ్యేష్ఠామలక్ష్మీర్నాశయామ్యహम् అభూతిమసమృద్ధిం చ సర్వాణి నిరత మే గృహాద్ గంధద్వారాం దురాధర్షాన్ నిత్యపుష్పాం కరీషిణీం ఈశ్వరీగుం సర్వభూతానాం తామిహోపక్వయే శ్రియం మనసః కామమాకూతిం వాచः సత్యమషీమహే పశూనాగం రూపమన్నస్య మజిష్లే శ్రియతాన్యశः కర్దమేన ప్రజా భూతా మయి సంభవ కర్దమా శ్రియం వాసయ మే కులే మాతరం పద్మమాలినీం ఆపసృజంత స్నిగ్ధాని చిక్రీతవస మే గృహే నిజ దేవీం మాతరం శ్రియం వాసయ మే కులే ఆర్ద్రాం పుష్కరిణీం పుష్టిం సువర్ణాం హేమమాలినీం సూర్యాం హిరణ్మయీం లక్ష్మీం జాతవేదో మమావహ ఆర్ద్రాం యఃకరణీం యష్టిం పింగళాం పద్మమాలినీం చంద్రాం హిరణ్మయీం లక్ష్మీం జాతవేదో మమావహ తాం మమావహ జాతవేదో లక్ష్మీమనుపగామినీం యస్యాం హిరణ్యం ప్రబోధం గావోదాస్యోశ్వాన్ విందేయం పురుషానహం యశుజ ప్రయదో భూత్వా జుహుజాదాన్యమన్వహ శ్రియ పంచదశం చ శ్రీకామः సదదం చ వేద ఆనందः కర్దమశ్చైవ చిక్లీత ఇతి విశ్రుతాः. ऋषयश्चेत्रय पुत्रा स्वयं श्रीदेवी देवता पद्मानने पद्म ऊरु पद्माक्षी पद्मसम्भवे त्वं मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम्। अश्वदाये च गोदाये धनधाये महाधने धनं मे दुषदां देवीं सर्वकामार्थसिद्धये पुत्रपौत्रधनं धान्यं हस्तिष्वाजाभिगोरदौ प्रयाणां भवति माता यश्वन्तं करोतु मां। चन्द्राभां लक्ष्मीमेषाणां सूर्याभां श्रियमेश्वरे चन्द्रसूर्याग्निसर्वाभां श्रीमहालक्ष्मीमुपास्महे। धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते। सोमं पिब वृत्रः सोमं धनस्य सोमिनो मह्यं दधात सोमिने। न क्रोधो न तमाश्चर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा। वर्षन्तु देवि भावरि दिवा अभ्रस्य विद्युतः रोहन्तु सर्वबीजान्यवब्रह्मद्विषो जहि। पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलाय दाक्षे विश्वप्रिये विष्णुमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व। या सा पद्मासनस्तां विपुलकटितटीं पद्मपत्रायदाक्षीं गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्त्रोत्तरीयां लक्ष्मीर्दिव्यैर्गजेन्द्रैर्मणिखनखचितैः स्नापिता हेमकुम्भैः नित्यं सा पद्महस्ता मम वसत गृहे सर्वमाङ्गल्ययुक्ता। लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गदामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवद्ब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनी सरसिजां वन्दे मुकुन्दप्रियां। सिद्धलक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मीः सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्ना मम सर्वदा। वराङ्कुशौ पाशमभेदिमुद्रां करैर्वहन्तीं कमलासनस्तां बालार्ककोटिप्रतिभां त्रिनेत्रां भजेऽहमम्बां जगदीश्वरीं तां। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बिके देवी नारायणि नमोऽस्तुते। पुनः यत्र धीरा मनसा वाचमक्रता अत्रा सखाय सख्यानि जानते भद्रैषां लक्ष्मीर्निहितादिवाची। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामभित्रयवतु गौरीमिवाजसलिलानि तच्छत्येकपदे द्विपदे सा चतुष्पदे अष्टापदे नवपदे बभूवुषे सहस्राक्षरा परमे व्योमन्। वनदुर्गा भवानी जातवेदसे सनवामसो मम राधे यतो निदहाति वेदः स नः परिषदति दुर्गाणि विश्वानावेव सन्धन्तरितात्यग्निः तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टां दुर्गां देवीं शरणमहं प्रपद्ये अग्ने त्वं पारयानव्यो अस्मान् स्वस्तिभिरति दुर्गाणि विश्वा सम्राजं च विराजं चाभिश्रेर्याचनो गृहे लक्ष्मीराष्ट्रस्य जामखे तजामासकं सजामसे। ॐ नर्य प्रजां मे गोपाय अमृतत्वाय जीवसे जाताञ्जलिष्यमानां च अमृते सत्ये प्रतिष्ठिता अथर्वपितुं मे गोपाय रसमन्दमिहायुषे अदग्धायोषीनदन अविषण्णपितुं कृणु शग्गस्य पशोन्मे गोपाय विपादो ये चतुष्पदः। अष्टाशभाश्च यज्ञे ये चैकशभा आशुगाः सप्रदसभां मे गोपायां ये च सभ्याः सभासदः तानिन्द्रियावतः कुरु सर्वमायुरुपासदा अहे बुद्धियमन्त्रं मे गोपाय ये यदा विदुः आस्यामानि यजोगुंषि स्वाहि श्रीरभृता सदा मानो हिगंसेज्जातवेदो कामश्वं पुरुषं जगत् अभिभ्रदग्न आगहि श्रिया मा परिपातया साङ्ग्रहण्येष्ट्या यजते इमां जनदागं सङ्गृह्णानेति द्वादशारत्नेरशना भवति द्वादशमासाः संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ध्वे मुञ्जाः ऊर्जमेवावरुन्धे चित्तानक्षत्रं भवति चित्रं वा एतत्कर्म यदश्वमेधः समृद्ध्यै अग्निर्नः पादकृत्तिकाः नक्षत्रं देवमिन्द्रियम् इदमासां विचक्षणं हविरासं जुहोदन यस्य भान्तिरश्मयो यस्य केतवः यस्येमा विश्वा भुवनानि सर्वा सकृत्तिकाभिरभिसंवसानः अग्निर्नो देवः सुभिदे दधातु तामग्निवर्षान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सुतरसि तरसे नमः। सन्ततं श्रीरस्तु समस्तसन्मङ्गलानि भवन्तु नित्यमङ्गलानि भवन्तु। सम्राजं च विराजं चाभिश्रीर्याचनो गृहे लक्ष्मीराष्ट्रस्य यामुखे तया भासगुं सृजामसि मानोहिगं सेज्जातवेदो कामश्वं पुरुषं जगत् अभिप्रदग्न आगहि श्रिया मा परिपातया। ఓం अघोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वशर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। ॐ नमः నమో దేవ్యై మహాదేవ్యై देव्यै शिवायै सततं नमः। నమః ప్రకృత్యై భద్రాయై. అందరూ రెండు చేతులు పైకెత్తి నమస్కారం చేసుకోండి. బోలో జగదంబ విశ్వపాలిని మాతా కీ. నమః పార్వతీ పదయే హర హర మహాదేవ హర. శృంగేరి శారదా మాతా కీ జై. వనదుర్గా మాతా కీ జై. నిమిషాంబికా మాతా కీ జై.